హాయ్ అండి, అందరికీ గుడ్ ఈవినింగ్. దిస్ ఈజ్ నైనా. మీరు చూస్తున్నది నైనా హెల్దీ ఫుడ్స్ ఛానల్. ఈరోజు నుంచి మనం డిస్కస్ చేయబోయే టాపిక్ ఏంటంటే దగ్గు వచ్చినప్పుడు హనీ తీసుకుంటే తగ్గుతుందా, తేనె దగ్గుని తగ్గిస్తుందా, ఈ టాపిక్ మీద మనం డిస్కస్ చేయబోతున్నాం. హనీ అనేది ఒక పవర్ఫుల్ యాంటీబయాటిక్ అండి. మామూలుగా అన్ని ఆహారాల్లో మందు ప్లస్ ఆహారం ఏవి ఉండవు. మనం మందుగా తీసుకుంటే దాన్ని డైలీ ఆహారంలో తీసుకోలేం. ఆహారంలో మనం డైలీ తీసుకునేది మందుగా పనిచేయదు. మందు మరియు ఆహారంగా పనిచేసేది ఏంటి అంటే హనీ మాత్రమే, తేనె మాత్రమే. అది చాలా యాంటీబయాటిక్గా పనిచేస్తుంది మన బాడీలో. కాఫ్ వచ్చినప్పుడు మనం ఒక గ్లాస్లో కొంచెం గోరువెచ్చని వాటర్ తీసుకొని అందులో కొంచెం హనీ వేసుకొని ఒక హాఫ్ లెమన్ పిండేసుకొని అలా 2-3 అవర్స్కి ఒకసారి తాగిపిస్తూ మధ్యలో కొన్ని గోరువెచ్చని వాటర్ తాగినప్పుడు దగ్గు ఖచ్చితంగా తగ్గుతుంది. పిల్లల్లో అయితే డెఫినెట్గా దగ్గు వచ్చినప్పుడు మనం ఒక గిన్నెలో కొంచెం హనీ వేసి ఇచ్చినామనుకో వాళ్ళకి ఒక 1 అవర్ తర్వాత కాఫ్ ఖచ్చితంగా రిలీఫ్ ఇస్తుంది. ఎందుకంటే నేను పర్సనల్గా ఎక్స్పీరియన్స్ అయినా మా పిల్లల విషయంలో. ఇప్పుడు ఒకవేళ బాగా దగ్గు వస్తే పిల్లల్లో ఏం చేయాలంటే అదే హనీ తీసుకొని ఒక 2 స్పూన్స్ తీసుకోండి. వాళ్ళ టేస్ట్కి తగ్గట్టు స్పూన్ తీసుకొని నిమ్మకాయ వాళ్ళ ఇష్టమైతే ఇవ్వండి. లేదు వాళ్ళ వద్దు తినలేరు అంటే డైరెక్ట్గా హనీ వాటర్ ఇచ్చేయండి. లేదు డైరెక్ట్ హనీ వాటర్ తీసుకుంటలేరు అంటే హనీ ఇవ్వడానికైనా ట్రై చేయండి. నెక్స్ట్ హాట్ వాటర్, కంప్లీట్ హాట్ వాటర్ తగ్గే వరకు 4-5 అవర్స్కి వాళ్ళు ఎప్పుడు సిప్ చేస్తే అప్పుడు కంప్లీట్గా హాట్ వాటర్ ఇవ్వండి. నెక్స్ట్ ఆవిరి, ఖచ్చితంగా ఆవిరి పట్టించడం చాలా ఇంపార్టెంట్. ఆవిరిలో మనం పసుపు వేసుకోవచ్చు, నీలగిరి ఆకులు లేదా యూకలిప్టస్ ఆయిల్, లేకపోతే ఇవేవి లేకపోతే విక్స్ వేపర్ బేబీ విక్స్ వేపర్ కొంచెం వేసేయండి. ఆవిరి పట్టించండి. కంప్లీట్ రెస్ట్ ఉండాలి. స్కూల్ పంపించడంలో ఒక 2-3 డేస్ రెస్ట్ ఉంచండి. యాంటీబయాటిక్ వాడి 5 డేస్లో క్యూర్ అయ్యే కన్నా 2 డేస్లో న్యాచురల్గా హోమ్ రెమెడీస్ వాడుతూ తగ్గించుకోవడం చాలా బెటర్ కదా. సో ఇలాంటి చిన్న చిన్న టిప్స్ పాటిస్తూ మీ పిల్లల్లో కాఫ్ని యాంటీబయాటిక్స్ లేకుండా తగ్గించుకోండి. మనం ఎలాంటి హనీని యూజ్ చేయాలంటే ఫస్ట్ బ్రాండెడ్ హనీ, నెక్స్ట్ లోకల్ మేడ్ అంటే మనం అప్పుడే స్టిచ్ చేసినాం అనేసి చెట్ల పక్కన పెట్టి అమ్ముతూ ఉంటారు. ఇవి 2 రకాలు. బ్రాండెడ్ హనీనే ప్రిఫర్ చేయడం బెటర్. ఎందుకంటే చెట్ల పక్కన పెట్టినాయి అవి చాలా వరకు కొంచెం కల్తీ అయి ఉంటాయి. బెల్లం సిరప్ యూజ్ చేయడం కానీ అంటే తేనె తట్ట పెట్టి మనకు చూపిస్తూ ఉంటారు కానీ వాళ్ళు ఖచ్చితంగా కల్తీ చేస్తారు. మళ్ళీ వాళ్ళు కల్తీ చేయకపోయినా దాన్ని మనం ఎక్కువ రోజులు స్టోర్ చేసుకోలేము. అందులో తేమ ఉండడం వల్ల అది తొందరగా పులిసిపోతుంది. ఆ తేనె మనం స్టోర్ చేసుకున్నప్పుడు పులిసిపోయిన వాసన కానీ అట్లా ఎక్కువ రోజులు స్టోర్ చేసుకోలేము. అదే కంపెనీ బ్రాండెడ్ హనీ అయితే మాత్రం వాళ్ళు ముందే ప్రిజర్వేటివ్స్ కానీ ఫ్లేవరింగ్ యాడ్ చేయడం వల్ల వాటి లైఫ్ టైం పెరుగుతుంది. అంటే ఎక్కువ రోజులు స్టోర్ చేసుకోగలుగుతాం. ఒకవేళ మనం బయట పెట్టుకున్నా కానీ వాటికి ఏం కాదు. ఒకవేళ పిల్లలకి యూజ్ చేయడం వల్ల ఆ పులిసిపోయింది యూజ్ చేయడం వల్ల హెల్త్ ప్రాబ్లమ్స్ మనం మంచి చేయకపోతే చేయడం వల్ల చెడయ్యే ప్రమాదం ఉన్నది. అందుకని మనం బ్రాండెడ్ యూజ్ చేయడం అనేది 100% బెటర్. ఇప్పుడు మనం హనీలో ఉన్న మంచి గుణాల గురించి మాట్లాడుకుందాం. హనీలో ఐరన్ ఉంటుంది అండ్ కాల్షియం ఉంటుంది, ఫాస్ఫరస్ ఉంటుంది, ఇంకా కార్బోహైడ్రేట్స్ ఉంటాయి, మన బాడీకి కావాల్సిన కార్బోహైడ్రేట్స్, ఇంకా ఫ్రక్టోజ్ ఉంటుంది అండ్ గ్లూకోజ్ కూడా ఉంటుంది. గ్లూకోజ్ అనేది మన బాడీలోకి డైరెక్ట్గా వెళ్ళిపోయి మనకి ఇన్స్టెంట్ ఎనర్జీ, కొంచెం నీరసంగా ఉన్న టైంలో ఒక స్పూన్ హనీ వేసుకొని తాగినప్పుడు కొంచెం ఇన్స్టెంట్ ఎనర్జీ వస్తుంది. ఇందులో ఇంకా ఫ్రక్టోజ్ ఉంటుంది. ఆ ఫ్రక్టోజ్ అనేది నెక్స్ట్ 2 అవర్స్కి మెల్లిగా రిలీజ్ అయ్యి నెక్స్ట్ 2 అవర్స్లో కూడా మనకి ఇంకా కొంచెం ఎనర్జీ లెవెల్స్ ఉండేలాగా యూజ్ అవుతుంది. ఇలాంటి చిన్న చిన్న హెల్త్ టిప్స్ కోసం చూస్తూనే ఉండండి నైనా హెల్దీ ఫుడ్స్ ఛానల్. థ్యాంక్ యూ.